ตัดผักสลัดไปกินกับส้มตำนะคะ ตัดเบิดเหง้าเลยจ้ะ เดี๋ยวอันแมงอันนั้นสิมากินเบิดก่อน แมงทาก นี่จ้ะ สวยมากเลยนะจ๊ะ สวยเลยค่ะ เนี่ย ทากกินหมดแล้วค่ะ ปล่อยให้เขากิน เขาก็อยากกินเหมือนกันเนาะ บางเนี่ย พี่น้องมากินแน่แหละ ดิข่อยกะ อันนี้มากิน ลักกินของข่อยเบิด พี่น้องมึงเนี่ย โตทาก พวกกินเลยได้นี่จ้ะ นี่ นี่ก็หัวใหญ่แล้ว โอ้ อันหัวใหญ่เพิ่นมากินจ้ะ เพิ่นจะได้บ่ถี่เกินไปนี่ พี่น้อง แรดิชข่อย อันนี้ก็มีกันเด้จ้ะ ไม่ต้องหาโตเพิ่นก่อน นี่ มันกินเห็นบ่นี่ อวดดอกกุหลาบนำจ้ะ ดอกกุหลาบสวยๆ หอมๆ นะคะ หอมๆ จ้ะ แต่ว่าถ้าฝนตกมาใส่บ่ค่อยหอมจ้ะ มันถืกน้ำ อันนี้ฝนบ่ตกจ้ะพี่น้อง สวยหอมนะคะ น้ำมาจากดอกกุหลาบ มาเด้อค่ะ ตำส้มตำนะคะ แล้วก็ปิ้งไก่นะจ๊ะ อบไก่เป็นหนังว่าเป็นปิ้ง อบขาไก่ แซ่บ หน่อไม้ฝรั่ง อบ ผักสลัดในสวนนะคะ มื้อนี้บ่มีแดด ครึ้มๆ ตอนกลางเว็นมีแดดอยู่จ้ะ มื้อนี้เบิดมื้อ แซ่บ กินยำนี้ก็หื้อหื้อ มาเด้อจ้า